ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާއި ޝުކުރު ޙައްޤުވެގެން ވަނީ ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ހިމަނާ ޝާމިލް ކުރަން. ޢިއްޒަތްތެރި ފަނޑިޔާރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ދިވެހިންނަށް ލިބިފައިވާ އެންމެ އަގުހުރި ނިޢުމަތަކީ އިސްލާމް ދީން ކަމާމެދު އެއްވެސް ޝައްކެއް ނެތް. ބައްލަވާލައްވާ، ދިވެހިންނަކީ ދީންވެރި، ހިތްހެޔޮ، މެހްމާންދާރީ ފުރިހަމަޔަށް އަދާކުރާ ބައެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އެބައެއްގެ މެދުގަ އެއްބައިވަންތަކަމާއި އެއްބަނޑު އެއްބަފާކަމުގެ ގުޅުންތައް އެތައް ޒަމާނުއްސުރެ ގެންގުޅެމުން އައިސްފައިވާ ބައެއް. އެހެންކަމުން މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ، ދިވެހިންގެ ރީތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވެނީ މި މައުޟޫޢު. އާދެ، އަޅުގަނޑަށް އެންމެ ފާހަގަކުރެވެނީ ދިވެހިން އަޅުކަންތަކަށް ދޭ ހާއްސަ އިސްކަންތަކަށް. ބައްލަވާލައްވާ، މަޣްރިބް ނަމާދާ އިޝާ ނަމާދު ދޭތެރޭގަ ކުޑަ ކުދިން ގޮވައިގެން ޔާސީން ސޫރަ ބޭރުން ހިނގަމުންދާ މީހުންނަށް އަޑުއިވޭވަރަށް ކިޔުމަކީ ކިހާ ރީތި އާދައެއްތޯ؟ މިކަމުގެ ސަބަބުން ޅަދަރީން ތުއްތުއިރު ޔާސީން ސޫރަތާ ތަބާރަކް ސޫރަ ހިތުދަސް ކުރުމަށް މަގުފަހިވެގެންދޭ. އަދި ކޮބާ އެކުދިން ހަތިމް ކުރުމަށްވެސް މަގުފަހިވެގެންދޭ. އަދި ބައްލަވާލައްވާ، ބަންގީގެ އަޑު އިވުމާއެކީ ބައްޕަ ފަހަތުން ނަމާދަށް ދިއުމަކީ ވެސް ކިހާ ރީތި އާދައެއްތޯ؟ މަގުމަތީގަ ހަވީރުގަޑީގަ ކުޅެން ހުންނައިރު ވެސް އެ ބަންގީގެ އަޑު އިވުމާއެކީ ގޮއްސަ ދުވެފަ ދާނީ ގެޔަށް، ފެންވަރާލައިގެން ތާޒާވެލައިގެން ގޮއްސަ ނަމާދަށް ދާނެ. މީ އެހެންކަމުން ދިވެހިންގެ ރިވެތި އާދަތަކުގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ފާހަގަވެގެން ދަނީ ދިވެހިން އަޅުކަންތަކަށް ދޭ އިސްކަންތަކަށް. އާދެ، ދިވެހިންގެ އެއްބައިވަންތަކަމަކީ ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ކަމެއް، އެހެން ނޫންތޯ؟ އާދެ، ރަށަށް އަލަށް އޮޑިއެއް ބަންނަ ދުވަހަކީ މުޅި ރަށުގެ ރައްޔިތުންނަށް އީދު ދުވަހަކަށް ވެގެންދާ ދުވަހެއް. އެމީހުންގެ ފެންވަރުން ފަޅިވަރު ގެންގޮސް ކޭން ހަދައިގެން އޮޑިއަށް ހަދިޔާ ކުރާނެ. އެންމެ ނިކަމެތި މީހާ ވެސް އަތުގައި ކޮންމެސް އެއްޗެއް ހަދިޔާ ކުރާނެ. މީގެން އަޅުގަނޑުމެންނަށް ދައްކުވައިދޭ ނޫންތޯ ދިވެހިންގެ އެއްބައިވަންތަކަމެއް؟ ދިވެހިންގެ އެއްބައިވަންތަކަން ދުނިޔެއިން ފާހަގަކޮށްލެވުނީ ވެސް، ދުނިޔެއިން ފާހަގަކޮށްލެވުނީ 2004 ވަނަ އަހަރުގެ ސުނާމީ ކާރިސާއިން. ގައުމުގެ އެންމެހާ ރައްޔިތުން އަވަސްވެގަތީ ނިކަމެތި ހާލުގަ ޖެހުނު އަޚުންނާއި އުޚްތުންނަށް އެހީތެރިވުމަށް. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލާނީ ދިވެހިންގެ އެއްބައިވަންތަކަމަކީ ވެސް ދިވެހިންގެ ރީތި ސިފަތަކުގެ ތެރެއިން ހިމެނޭ ކަމެއްކަން. އާދެ، ދިވެހިންގެ މެހްމާންދާރީ ކަމަކީ ވެސް ދުނިޔެވީ ގޮތުން ފާހަގަކޮށްލެވޭ ކަމެއް. ރާއްޖެއަށް ޒިޔާރަތްކުރާ ސައްޔާހުންގެ ލިޔުންތަކާއި ކުޅީގެ ޅެންތަކުން ވެސް މިކަން އެނގިގެންދޭ. އިބުނު ބަތޫތާ ދިވެހި ރާއްޖޭގަ މި ވާހަކައިން ވެސް ހާމަވެގެން ދަނީ ދިވެހިންނަކީ މި ގައުމަށް ޒިޔާރަތްކުރާ މެހްމާނުންނަށް ނުވަތަ ބީރައްޓެހިންނަށް ފުރިހަމަ މެހްމާންދާރީ އަދާކުރާ ބައެއްކަން. އެހެންކަމުން އަޅުގަނޑު ދަންނަވާލާނީ ދިވެހިންނަކީ އެ ފުރިހަމަ މެހްމާންދާރީ އަދާކުރާ ބައެއްކަން. ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާލާނީ ދިވެހިންނަކީ ރީތި ސިފަތަކެއް ގެންގުޅެމުން އައިސްފައިވާ ބައެއްކަން. އެގޮތުން އަޅުކަންތަކަށް ދޭ އިސްކަމާ، އެއްބައިވަންތަކަމުގެ ގުޅުމާ، މެހްމާންދާރީގެ ފުރިހަމަކީ ވަރަށް އަޅުގަނޑުމެން އެންމެންނަށް ފާހަގަކޮށްލެވޭ ކަމެއް، އެހެން ނޫންތޯ؟ އެހެންކަމުން އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން ހުރިހާ ދަރިވަރުން މިފަދަ ސިފަތަކެއް ގެންގުޅެމުން ދާނެ ކަމަށް. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.